ওই সাগরর মইধ্যে ওই আল্লাহর অলি অলে আপনার ঢেউর তালে তালে জিকির গরের, ইল্লাল্লাহ, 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 ইল্লাল্লাহ। এরইম্মা যহন নাকি জিকির গরের, কিছুক্ষণ ফরে দেখের দে ফাহারত্তুন উগ্গুয়া আস্তে আস্তে বিচ্ছু লামের। এই বুজুর্গ ইবা আপনার চিন্তা গরের, এই বিচ্ছু ইবা হডে যার, এডে ভিতরে আপনার হনো হেকমত আছে, আঁই চাইয়ুম এডে কি হেকমত। যাইতে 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 সাগরর ফাঁসে আইস্যে, এই সময় বিরাট বড় কচ্ছপ উগ্গুয়া আপনার সাগরত্তুন উডি গিয়ে গই, ইবা আস্তে গরি লাফ দিয়েরে কচ্ছপর ফিডর মইধ্যে আপনার বই গিয়ে গই। এহন ইবা সাগরর ওকুলে যার, এই বুজুর্গ ইবা তো চোখওয়ালা, আঁরা সামনে দে চাইলে ফিছনে ন দেখির, ডাইনে দেখে চাইলে বামে ন দেখির। আল্লাহর অলি অল ভাই, আর মেহেরুজ্জামান সাব রহমতুল্লাহর চোখ খোলা আছিল যেন না। গুডেন অলে হদ্দে গিয়া, ও আপনার কাপ্তাইত্তুন আইয়ের দে দুয়া মানুষ, আপনার গুডেন আইয়েরে মারা যার দে আঁই দেখির। আপনার ফলানা গরু উগ্গুয়া চোরে চুরাই গিয়ে গই। ইবা দেখির দে ফলানা গাছ আপনার জাগার মইধ্যে চোরে যা, যাইয়েরে লই আয়। আপনার আর একজনরে হদ্দে, আঁই যেতে কবরর মুরাকাবা গরির, তোঁয়ার মা এহন কবরর মইধ্যে আজাব ফার। তইলে অবাজি অল, উনার কলব আল্লাহ পাকর জিকির গইত্যে গইত্যে, নমাজর নূর কলবর মইধ্যে ঢুকতে ঢুকতে, এবাদতর জিকির আজকারর কলব আপনার ঢুকতে ঢুকতে কলব আপনার আলোকিত অই গিয়ে গই। আপনার তহন এই এরিম্মা কলব ইয়ান ফরশর মইধ্যে বই বইয়েরে আরশমালা ফইয্যন্ত চাইত ফারে, সুবহানাল্লাহ। লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ। দুস্ত আহবাব, বউত মহব্বতর মানুষ। আঁই কুরআন হাদিসর এই মুখতসর খুতবার ফরে সংক্ষিপ্ত উগ্গুয়া কুরআনর আয়াত তেলাওয়াত গইজ্যি, মুসলিম শরীফত্তুন উগ্গুয়া হাদিস তেলাওয়াত গইজ্যি। দে এহন অইলদে বিকালবেলা, কিছুক্ষণ ফরে সূর্য ডুবি যাইবো গই। এহন রাইতর ফেরেস্তা, দিনর ফেরেস্তা দুনুয়া জমা অই গিয়ে গই আসরর সময়। বুহারী শরীফর সহি হাদিসর, আঁই আরবি ন হইর, এমনে তার অর্থ হইদ্দে। তো এহন এই দুনুয়া, এহন দিনর ফেরেস্তা এহন যাইবো গই কিছুক্ষণর ভিতরে, রাইতর ফেরেস্তা থাকিবো। তই দুনুয়া ফেরেস্তা জমা অদ্দে হন, রাইতর দিনর, আপনার এই সকাল, আপনার এই আসরর সময়। সেই সময় মইধ্যে আঁরা যদি মালিকর আলোচনা গরি দে, মালিকর হাছে আপনার নগদ জিনিস্সান ফোঁছিবো দে ন নে? অয় নে, আঁর বন্দা অল কেন গরদ্দে বই। এ হতাল্লাই দুস্ত আহবাব, আল্লাহ পাক রব্বুল ইজ্জত ফরমার যে, ইয়া আইয়ুহাল্লাযীনা আমানুযকুরুল্লাহা যিকরান কাসীরা। কসির মানি বেশি, বেশি হতা হনে কেন হয়, একমাত্র আল্লাহর জিকির সম্বন্ধে হইয়ে দে। ও আল্লাহর বন্দা, ফইলা আপনার যেত্তে সূর্য উডি যার গই, এ সময় মইধ্যে মনে গরিবান দে আঁর জীবনর আপনার দিন শুরু অই গিয়ে গই। এশারর সময় যেত্তে আইবো, মনে গরিবান দে আঁর জীবনর শেষ রাইত। হইতে ফারে আঁর মঅতর বিছানা অইত ফারে এই রাতিয়া ইয়ান। আগামী হালিয়া সূর্য ফইয্যন্ত হনো আঁই অপেক্ষা গরিত ফাইত্তাম ন। দুস্ত আহবাব, এ হতাল্লাই আপনার যত মোরগ আছে, পশু পক্ষী আছে, কবুতর আছে, তারা যহন নাকি বলে সূর্যর আলো যেত্তে আপনার সুবে সাদেক অয়, সুবে সাদেক যেত্তে ফঅর অই যা গই, এ সময় মইধ্যে পশু পক্ষীয়ে টের ফায়। যহন নাকি সূর্য আপনার সুবে সাদেক অই গিয়ে গই, তইলে আপনার সূর্য ডুইবতো ন। সুবে সাদেকে আপনার সাক্ষী দেদ্দে, কিছুক্ষণ ফরে পৃথিবীর সূর্য উদয় অইবো। তইলে পশু পক্ষী খুশি অইয়েরে কি হঅর? তইলে আঁরা এক্কান আজিয়া কিয়ামত অইতো ন, আঁরা এক্কান নতুন দিন ফাইলাম। এ হতাল্লাই দিন ইয়ানরে কদর গরে, কবুতরে হদ্দে বাক্কুম বাক্কুম, বাক্কুম বাক্কুম হদ্দে ন, কি হদ্দে বাজি অল হন, আল্লাহু আল্লাহ, আল্লাহু আল্লাহ, আল্লাহু আল্লাহ। মোরগে বুঝিত ফাইজ্যে দে আজিয়া কিয়ামত অইতো ন। কিয়ল্লাই? সুবে সাদেকর সূর্য যেত্তে আপনার উদয় অইবো, উদয় অনর আগে আপনার ফঅর অই গিয়ে গই, তইলে আঁর এক্কান দিন ফাইলাম। এ হতাল্লাই মোরগে মালিকরে ইয়াদ গরে, কি হঅর? কুক্কুরু কুক হদ্দে ন, কি হদ্দে বাফ অল হন, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ। এই দুস্ত আহবাব অল, অনরা বেগ্গুন আঁরা ঘুম গি। ডালির মইধ্যে পশু পক্ষী আইয়রে কি হঅর, চোঁ চোঁ মানে বেচো মানে মালিক, তুমি ছাড়া হনিকিয়া নাই। আসমানর মালিক, জমিনর মালিক একমাত্র হন, হন না বড় গরি, لا إله إلا الله। ای مرغ سحر عشق ز پروانه بیاموز، ای مرغ سحر عشق ز پروانه بیاموز، کان سوخته را جشن آواز نیامد. این مدعی در طلب بی‌خبرانه، کارا که خبر شد خبر باز نیامد. মোরগে আল্লার জিকির গরের, কবুতরে আল্লার জিকির গরের, পশু পক্ষী আল্লার জিকির গরের, কিয়া কিয়ামত অইতো ন, আঁরা দিন এক্কান ফাইলাম। এ হতাল্লাই দিন ইয়ানরে আপনার কদর গরদ্দে। ও দুস্ত আহবাব অল, যহন নাকি এহন আপনার এরকম ভাবে আসরর ফর অই গিয়ে গই, তইলে কিছুক্ষণ ফরে আপনার এরকম সূর্য আপনার ডুবি যাইবো গই। আঁরা যারা দাড়ি সাদা অই গিয়ে গই, ইক্কা চঅন বাফ, ইক্কা চঅন, আর ইক্কা আর। আঁরা অনরা যারা দাড়ি সাদা অই গিয়ে গই, তারা মনে গরিবান দে আঁরা বেগ্গুনর আপনার আসরর অক্ত অই গিয়ে গই। আসরর অক্ত মানি কিছুক্ষণ ফরে মওতর স্টেশন আই যাইবো গই, মলকুল মওত আই যাইবো গই। হন সময় আইবো আঁরারে টেলিফোন গরি আইস্তো ন। এ হতাল্লাই শবে বরাতরে হনো নির্দিষ্ট ন গরে। কিয়ল্লাই? যাতে ফত্যেক দিন মানুষ তৈয়ার থাকে, ফত্যেক রাইতরে মানুষ যাতে শবে কদর মনে গরে। এই দুস্ত আহবাব অল, এরিম্মা মওতরে আল্লাহ পাক নির্দিষ্ট গরি ন দে কিয়ল্লাই? ফত্যেকটা সেকেন্ডে মিনিটে যাতে মানুষ মওতল্লাই বলিয়রে তৈয়ার থাকে দুস্ত আহবাব। এ হতাল্লাই যেতে অনর আসরর অক্ত যেতে অই গিয়ে গই, এ সময় এক্কান আল্লার জিকির গরন না, لا إله إلا الله। শুরুত্তুন আল্লার জিকির গইজ্জিলা, আপনার যেতে নাকি সূর্য ডুবি গিয়ে, আপনার ডুবি যাইবো গই, এই সময় আল্লার জিকির গরিবা। তইলে, وإن من شيء يسبح بحمده ولكن لا تفقهون تسبيحهم। ও ভাইয়ল, শুধু আঁরা ন, দুনিয়ার মইধ্যে যেতাক্কিন জিনিস আছে, আপনার ফাহাড় ফর্বত, আসমান জমিন, চন্দ্র সূর্য, আকাশ বাতাস, যেতাক্কিন জিনিস আছে দুস্ত আহবাব, বেগ্গিনে বলে মালিকরে ইয়াদ গরের। কেনে? এই আম গাছ হাডা দাঁড়াই থাইক্কে, হাট্টল গাছ দাঁড়ানো অবস্থার মইধ্যে আল্লাহ পাকর জিকির গরের অ বাফ অল। ফাহাড় ফর্বত, আঁই দেখি দে আপনার বসি দেখি না, বস অবস্থার মইধ্যে আঁর আত্তেহিয়াতুর মইধ্যে যেরিম্মা বই, ফাহাড় বস অবস্থার মইধ্যে মালিকরে স্মরণ গরের, গরু ছাগল দেখি দে রুকু অবস্থার মইধ্যে আছে দিয়া, বেগ্গুন রুকু অবস্থার মইধ্যে আমার মালিকরে স্মরণ গরের, ও সাপ বিচ্ছুন বই ন থাকে, উন আপনার শুয়া অবস্থার মইধ্যে মালিকরে স্মরণ গরের, চন্দ্র সূর্য ইন আপনার চলন্ত অবস্থার মইধ্যে মালিকরে স্মরণ গরের, জাহান্নাম দুজখ দোয়ার মাধ্যমে মালিকরে স্মরণ গরের। তইলে পৃথিবীর এমন হনো জিনিস নাই যে জিনিসে মালিকরে স্মরণ ন গরে। لا إله إلا الله। بظاهر با همه گفته شنودم، ولی دل در دیگر جای گرودم. بظاهر با همه مردم نشستم، به باطن همه خاطر گذشتم. অ বাফ অল, দোয়ান গরিবাল্লা হনিকারে মানা গইজ্জে দে ন আল্লাহ। ব্যবসা বাণিজ্য গরিবাল্লা হনিকারে মানা ন গরে, বিদেশ যাইবাল্লা হনিকারে মানা ন গরে, ঘরবাড়ি আপনার গরিবাল্লা হনিকারে মানা ন গরে। অ ভাই, ঘরবাড়ি গরো, চাষ গরো, খেত গরো, ফাহাড়ত যঅ, দেশত যঅ, বিদেশত যঅ, কিন্তু যেডে যাইবা যঅ, কিন্তু যিবা কলবর মালিক, এই কলবফান হার লইয়রে লাগাই দিবা, হন না لا إله إلا الله, নইদ্দো না, আঁর গলার সমস্যা অই যাইবো। لا إله إلا الله। এ হতাল্লাই দুস্ত আহবাব, ইবা হদ্দে আল্লাহ পাকে হর। وهو معكم أين ما كنتم والله بما تعملون بصير। বন্দা, জলে থাকো, স্থলে থাকো, ফাহাড়ে থাকো, ফর্বতে থাকো, ঘরে থাকো, বাইরে থাকো, হাটে থাকো, বাজারে থাকো, সব সময় দেখিবান দে আমার মালিকে আঁরে ফাহারা দের। الله حاضري، الله ناظري، الله شاهدي، الله معي. بظاهر با همه مردم نشسته، به باطن همه خاطر گذشته. তইলে দুনিয়ার সমস্ত জিনিস মালিকরে আপনার এরকম ভাবে স্মরণ গরে। এ হতাল্লাই আল্লাহ আল্লাহ می‌کند شمس و قمر، الله الله می‌کند شجر و حجر. الله الله می‌کند ارض و سما، اللہ اللہ می‌کند جو ہوا، تو خداوند زمینی، تو خداوند سماوی، تو خداوند یمانی، تو خداوند یساری۔ চন্দ্র সূর্য মালিকরে স্মরণ গরের। এই আপনার দুনিয়ার মইধ্যে, মইধ্যেখানে ভর্তি যে জাগা ইন, ইন বাতাসে, আকাশ বাতাসে মালিকরে স্মরণ গরের, জমিনে মালিকরে স্মরণ গরের, আসমানে স্মরণ গরের, ডাইনেও মালিক, বামেও মালিক, সামনেও মালিক, পিছনে মালিক, উফরেও মালিক, পিছনে মালিক। এ হতাল্লাই تو خداوند زمینی، تو خداوند سماوی، تو خداوند یمانی، تو خداوند یساری۔ হডে যাইবা? এই ধিয়ান আনিবাল্লাই আরে আঁরা বাইন মুরিদ অই, এই খিয়াল ইয়ান আইবাল্লাই বুলি আঁরা তবলিগ জমাত যাই দে বাজি অল। এ হতা ইয়াদ রাখিবান দে, একমাত্র আঁরে আপনার যেডে থাকিবা থাকন, সব সময় আঁই অনরে মালিকে ফারা দে। লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ। এ দুস্ত আহবাব, কি হতা হইতাম? আল্লাহ পাকর কি মানুষ, মানুষ আল্লাহর হাছে দামি দে কেন হইত ফারন নি? এহন অ ভাই ন বুঝিয়রে চোগর গুনা গইজ্জিলাম, ন বুঝিয়রে হানর গুনা গইজ্জিলাম, ন বুঝিয়রে আপনার চোগর গুনা গইজ্জিলাম। ভাই, এহন মঅতর সময় আই গিয়ে গই, আসর অক্ত অই গিয়ে গই, তইলে কি গরিবান? তইলে আল্লাহ পাক রব্বুল ইজ্জত ফরমাদ্দে, বন্দারে, আঁই ওই বন্দারে বেশি দেইত ফারি, যে বন্দা আপনার নফসর ধুকার মইধ্যে ফরি, শয়তানর ধুকার মইধ্যে ফরি, আঁর নাফরমানি গইজ্জিলা, নামাজ কাজা গইজ্জিলা, বেফর্দা চল্লিলা, সুদর মামেলা গইজ্জিলা, ঘুষর মামেলা গইজ্জিলা, মানুষরে খুন গইজ্জিলা। ও আমার বন্দা, এরফরে যদি তুঁই আঁর দরবারর মইধ্যে যদি সারেন্ডার গরো দে অয়, আঁর হাছে যদি তওবা গরো দে অয়, আমার নাম রহমান, আমার নাম রহিম। ও বন্দা, আঁই তোর যাবতীয় সমস্ত গুনা মাফ গরি ফেলাইয়ুম। সুবহানাল্লাহ। শুনন, তফসিরুল কবির, সূরা ফাতিহা, আলহামদুলিল্লাহি রাব্বিল আলামিন। এই ইবার তফসির লেখেদ্দে 200 পৃষ্ঠা। এই ইবার মইধ্যে এক্কান তফসিরর মইধ্যে লেখেদ্দে দোস্ত আহবাব, আপনার এরকম সাগরর মইধ্যে, আপনার এক আল্লাহর বুজুর্গ, আল্লাহর ওলি, আল্লাহর আপনার জিকির গইত্তো। আল্লাহর ওলি অলে দুইয়ান জাগারে বাছি লইয়ে, এক্কান অইলদে ফাহাড়, আর এক্কান অইলদে সাগর। ফাহাড়র মইধ্যে কিল্লা জিকির গরের জাগে বা যায় মানুষ? ফাহাড়ত এ হতাল্লা যায়, ফাহাড়ত বন জঙ্গল পশু পক্ষী বেগ্গুন আল্লাহর জিকির গরে। এ হতাল্লা আল্লাহর ওলি অলে ফাহাড়র মইধ্যে কিল্লা যার? ওই ফাহাড়র গাছ বাঁশর আপনার তালে তালে ইবায় আল্লাহর জিকির গরে, আল্লাহু আল্লাহ, আল্লাহু আল্লাহ, আল্লাহু আল্লাহ। এ হতাল্লা বুজুর্গ অল হডে আপনার ফাহাড়র মইধ্যে অবস্থান গইত্তো। আর কিছু বুজুর্গ সাগরর মইধ্যে যার, যার দে কিয়ল্লা হইত ফারন নি? তরঙ্গ ঢেউ উন বলে আল্লাহর জিকির গরের। আল্লাহর ওলি অলে সাগরত কিল্লা যার? তরঙ্গ ঢেউর তালে তালে ইবায়ও আল্লাহর জিকির গরের। আল্লাহু আল্লাহ, হন না বা বল। আল্লাহু আল্লাহ, আল্লাহু আল্লাহ, আল্লাহু আল্লাহ। এমন এক্কান সময় আইবো দে, অনে চেষ্টা গরিবান, আল্লাহ শব্দ হইত ফাইত্তান ন, কিল্লা রুহ তে গিয়ে গই। রুহ যখন আছে সব আছে, রুহ যখন নাই তখন সব নাই। তইলে এহন যত সময় আছে, ও বন্দা, তোরে সময় দিলাম, তুই আঁর নাম ধরছো না। একবার লা ইলাহা ইল্লাল্লাহ ফরিবি বন্দা, আঁই মালিক তোর 4000 গুনা মাফ গরি ফেলাইয়ুম। সুবহানাল্লাহ। باغ دنیا میں نہ ہوگا کوئی ہمسا بدنصیب، آئے تھے اس باغ میں اور خالی داماں لے چلے۔ لالہ سا اس باغ سے ہم داغ ہجراں لے چلے، خاک سر پر داغ دل پر سینہ بریاں لے چلے۔ হযরত দাউদ আলাইহিস সালাতু ওয়াস সালাম আল্লাহ পাকর জিকির গরে, আল্লাহু আল্লাহ, আল্লাহু আল্লাহ, আলা বিজিকরিল্লাহি তাতমাইন্নুল কুলুব। ও দোস্ত আহবাব, মাছ যেরকম ফানি, গভীর ফানি ফাইলে শান্তি অয়, আল্লাহর নেককার, আল্লাহর আউলিয়া অল, আল্লাহর বন্দা অল, আল্লাহ পাকর আপনার যখন জিকির গরে, তখন বলে কলব ইয়ান আপনার শান্তি অয়। ফরন না বাবা, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, আলা বিজিকরিল্লাহি তাতমাইন্নুল কুলুব। দুনিয়ার সমস্ত ফেরেশানি ই বেগ্গিন শেষ অই যাইবো। দেখেন, যখন মালিক যেত্তে ফেরেশানি অইবান, ঘুম ন আইয়ের, আঁর উগ্গা আপনার, আঁর হযরতে চিনিবো, পটিয়ার নুয়া মৌলভী সাব হুজুর রহমতুল্লাহ আলাই, আঁরার হযরত মহতমিম সাব মদ্দাজিল্লুহুল আলী তাঁই হযরত চিনে, সাতকানিয়া বাড়ি, ফুকখালি মাদ্রাসার বড় হুজুর হইতো, মৌলানা হুসেন আহমদ সাব রহমতুল্লাহ আলাই। আঁই ছোড়ো বাইচ্চা আছিলাম বাফ অল, আলিফ বে শিখির ফুকখালি মাদ্রাসা। হযরত হইয়ে দে আঁই দেখি রে, ও আল্লাহর বন্দা, যেতে তুই ঘুমর লাগিও, ঘুম ন আইয়ের। আপনার 1 minute, 2 minute, 10 minute, আধা ঘন্টা, 1 ঘন্টা ঘুম ন আইয়ে। যতক্ষণ ঘুম ন আইয়ে, এতক্ষণ কি গরিবি? আল্লাহ, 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 আল্লাহ। তুই আল্লাহ, আল্লাহ জিকির গইত্তে থাকিবা, তোঁয়ার চোখ হাডি যাইবো গই, তোঁয়ার ঘুম অই যাইবো গই, কিন্তু তোঁয়ার কলব ঘুম যাইতো ন, কলব আপনার আজান পর্যন্ত জারি থাকিবো। সুবহানাল্লাহ। باغ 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 بادر پنج روزه، صحبت گل پایدار، بر جفای خار خویش را صبر بلبل پایدار. ای دل اندر بند زلفت از پریشانی منال، مرغ زیرک چو بدام آمد تا تحمل پایدار. অ বাফ অল, হতদিন পর্যন্ত খেলাধুলা গরিবা, হতদিন পর্যন্ত তালর বাড়িত যাইবা, হতদিন পর্যন্ত বাজারত যাইবা, হতদিন পর্যন্ত ফাআরত যাইবা বাবা? আপনার যেতে মউত, আপনার মলকুল মউত যেতে আরশ আমলাত্তুন আইবো অই ভাই, আর ফাহার বন্ধ অই যাইবো গই, আপনার এরকম বাজারত যন বন্ধ অই যাইবো গই, তালর বাড়িত যন বন্ধ অই যাইবো গই, মার্কেট গরন বন্ধ অই যাইবো গই। এ হতার লাই দুস্ত আহবাব, দম থাকিতে বাড়ো, আপনার রথ থাকিতে হাঁডো। লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ। হযরত দাউদ আলাইহিস সালাতু ওয়াস সালাম আল্লাহ পাকর জিকির গরা যেতে শুরু গইজ্জে, আল্লাহর হাঁছে ফরিয়াদ গরে দে, মালিক, হতদিন পর্যন্ত আমি দাউদ পয়গাম্বর একা একা এরকম জিকির গইজ্জুম, আঁর উগ্গা সাথী দা বানাই দঅন না। আঁত্তুন মজা ন লাগের, আর উগ্গা সাথী অইলে এক্কান আঁত্তু ভালা লাগিতো। আল্লাহ পাক ফাহারে এরিম্মা সরফ বাডার মতো, এরিম্মা ফাহার আছিল। ফাহাররে হুকুম দিলো আল্লাহ, ফাহারর মালিক কে? হঅ, বড় গরি হঅন না বাবা, লা ইলাহা ইল্লাল্লাহ। দাউদ আপনার আল্লাহর মখলুক, ফাহারও তো আল্লাহর মখলুক। তইলে এ হতার লাই ফাহাররে হদ্দে, ও ফাহার, আঁর পয়গাম্বর দাউদ জিকির গরেদ্দে একা একা, ইবাত্তুন ভালা ন লাগে, তইলে তুঁইও ইবার তালে তালে জিকির গরো। তইলে এ হতার লাই তহন ইবা আপনার তালে তালে জিকির গরে, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ। ওই সাগরর মইধ্যে ওই আল্লাহর অলি অলে আপনার ঢেউর তালে তালে জিকির গরের, ইল্লাল্লাহ, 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 ইল্লাল্লাহ। এরিম্মা যহন নাকি জিকির গরে, কিছুক্ষণ ফরে দেখেদ্দে ফাহারত্তুন উগ্গা আস্তে আস্তে বিচ্ছু লামের। এই বুজুর্গ ইবা আপনার চিন্তা গরের, এই বিচ্ছু ইবা হডে যার, এডে ভিতরে আপনার হনো হেকমত আছে, আঁই চাইয়ুম এডে কি হেকমত। যাইতে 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 সাগরর ফাঁসে আইস্যে, এই সময়তে বিরাট বড় কচ্ছপ উগ্গা আপনার সাগরত্তুন উডি গিয়ে গই, ইবা আস্তে গরি লাফ দিয়রে কচ্ছপর ফিডর মইধ্যে আপনার বই গিয়ে গই। এহন ইবা সাগরর ওকুলে যার, এই বুজুর্গ ইবা তো চোখওয়ালা, আঁরা সামনে দে চাইলে ফিছনে ন দেখির, ডাইনে দেখে চাইলে বামে ন দেখির। আল্লাহর অলি অল ভাই, আর মেহেরুজ্জামান সাব রহমতুল্লাহর চোখ খোলা আছিল দে ন না? গুডে নলে হদ্দে গিয়া, ও আপনার কাপ্তাইত্তুন আইয়েদ্দে দুয়া মানুষ, আপনার গুডে নাইয়রে মারা যাদ্দে আঁই দেখির। আপনার ফলানা গরু উগ্গা চোরে চুরাই গিয়ে গই। ইবা দেখিদ্দে ফলানা গাছ আপনার জাগার মইধ্যে চোরে যাইয়রে লই আয়। আপনার একজনরে হদ্দে, আঁই যেতে কবরর মুরাকাবা গরির, তোঁয়ার মা এহন কবরর মইধ্যে আজাব ফার। তইলে অবাজি অল, উনার কলব আল্লাহ পাকর জিকির গইত্তে গইত্তে, নামাজর নূর কলবর মইধ্যে ঢুকতে ঢুকতে, এবাদতর জিকির আজকারর কলব আপনার ঢুকতে ঢুকতে কলব আপনার আলোকিত অই গিয়ে গই। আপনার তহন এই এরিম্মা কলব ইয়ান ফরশর মইধ্যে বই বইয়রে আরশ মালা ফইজ্জন্ত চাইত ফারে, সুবহানাল্লাহ। আহা, এরিম্মা কলব আল্লাহর হাছে মাগন না দুস্ত আহবাব। ও আল্লাহ, আঁরে এন উগ্গা চোখ দঅন না, যেই চোখে অনর আপনার ফরশর মইধ্যে বই বইয়রে আরশ মালা চাইত ফারিম। এ আল্লাহ, এমন এক্কান জবান দঅন না, যেই জবানে সব সময় অনর প্রশংসা গরে। এ আল্লাহ, এমন এক্কান হান দঅন না, যে হানে সব সময় অনর হনাতু শুনে। এ হতার লাই আল্লামা জালালউদ্দিন রুমি রহমতুল্লাহ কি সুন্দর হতা হঅর, কি হঅর? چشم بند، چشم بند، گوش بند، لب بند، گر نبینی نور حق بر ما بقا۔ এ দুনিয়ার মানুষ অল, তোঁয়ারা চোগর রাস্তা বন্ধ গরো, কানর রাস্তা বন্ধ গরো, জবানর রাস্তা বন্ধ গরো। কিয়ত্তো? এই জবান দিয়রে হনিকারে গাইল গুলুগু গইত্তাম ন, এই জবান দিয়রে হনিকার গিবত শেকায়ত গইত্তাম ন। আঁর মেহেরুজ্জামান সাব হনিকার গিবত শেকায়ত ন গরে, আঁইও হনিকার গিবত শেকায়ত গইত্তাম ন। এই কান দিয়রে হনো গান বাজানা শুইনতাম ন, এই চোগ দিয়রে হনো বেগানা মাইয়াফুয়া দেইকতাম ন, হনো হারাফ ছবি দেইকতাম ন। তইলে তুঁই চোগরে কন্ট্রোল গরিলা, কানরে কন্ট্রোল গরিলা, জবানরে কন্ট্রোল গরিলা। 60-70 বছর ওই নমাজর সওয়াব, নমাজর সওয়াবর নূর, দুরূদ শরীফর নূর, কোরআন তেলাওয়াতর নূর, হজর নূর, ইন বেগ্গিন কলবর মইধ্যে আইয়রে তোঁয়ার কলবর মটকা ইবা ভরফুর ফুরা গিয়ে গই, হোশ ইবা ভরফুর অই গিয়ে গই। এরিম্মা যদি গরিত ফারদ্দে অয়, তইলে কলব ইবা আপনার আঁর কলব থাইকতো ন, ইবা মেহেরুজ্জামান সাবর কলবর মতো অই যাইবো গই, ইবা ফটিয়ার মুফতি সাব রহমতুল্লাহ আলাইহির কলব অই যাইবো গই। এই কলব দিয়রে ফরশর মইধ্যে বই বইয়রে তুঁই আরশ আমলা ফইয্যন্ত তোঁয়ারে দেখিবার আল্লাহ তৌফিক দান গরিবো, সুবহানাল্লাহ। এই দুস্ত আহবাব, হযরত ফটিয়ার মুফতি সাব রহমতুল্লাহ আলাইহি কি হর হইত ফারন্নি? এই দুস্ত আল্লাহ, আঁই উগ্গা মাডির আপনার এরকম ভাবে নিকৃষ্ট আপনে কি আছিলাম, আঁই হনো দামি মানুষ ন আছিলাম, আঁই উগ্গা নাফাক ফুডা আছিলাম, কিন্তু আঁই কুতুবুল আকতাব জমিরুদ্দিন সাব রহমতুল্লাহ আলাইহির সোহবতর মইধ্যে থাইকতে থাইকতে আল্লাহ পাক আঁরে কি দৌলত দিয়ে, কি হদ হুজুর আপনারা হদ, خار را گلزار کردی حضرتا، نور را انوار کردی حضرتا، دانه را انبار کردی حضرتا، قطره را انهار کردی حضرتا. رهنمودی صاحب اوزار را، داخل ابرار کردی حضرتا. رهنمودی صاحب دلدار را، واصل دلدار کردی حضرتا. بر عزیز دلشکسته بی‌قنوان، شفقت بسیار کردی حضرتا. আঁই ফটিয়ার মুফতি সাব রহমতুল্লাহ আলাইহি, আঁই উগ্গা নাফাক ফুডার ফানি আছিলাম। আঁর উস্তাদ, আমার শেখর সোহবতর মইধ্যে বই বইয়রে আপনার এরকম ভাবে উগ্গা কাঁটারে ফুল বাগিচা আল্লাহ বানাই ফেলাইয়ে। এক ফুডা ফানি আপনার সামান্য উগ্গা নূররে আপনার নূরর সাগর বানাই ফেলাইয়ে। উগ্গা ফুডারে আপনার সমুদ্র বানাই ফেলাইয়ে। আঁই মুফতি সাব রহমতুল্লাহ আলাইহির উঅরে আঁই আগে নান গুনাগার আছিলাম, আঁই ফাপিষ্ঠ আছিলাম, আঁরে নেককারর লিস্টির মইধ্যে আল্লাহ পাক আঁরে অন্তর্ভুক্ত গইজ্জে। আঁরে আল্লাহ পাক, আঁই ভাঙা দিলওয়ালার উঅরে আঁর মালিক আঁরে বেশি মহব্বত গইজ্জে, সুবহানাল্লাহ। بر عزیز دلشکسته بی‌هنر، شفقت بسیار کردی حضرتا. এ হতাল্লাই দোস্ত আহবাব অল, যত خود به خود کامل نشد ملای روم، تا غلام شمس تبریزی نشد. এ হতাল্লাই নিজরে নিজে যতদিন ফইয্যন্ত অইন্য উগ্গা মানুষর হাতর মইধ্যে অনরা আপনার রশি ইয়ান ন দিবার, ততদিন ফইয্যন্ত আঁর চোগরে আঁই কন্ট্রোল গরিত ফাইত্তাম ন, আঁর হানরে আঁই কন্ট্রোল গরিত ফাইত্তাম ন, আঁর জবানরে আঁই কন্ট্রোল গরিত ফাইত্তাম ন। ফটিয়ার মুফতি সাব রহমতুল্লাহ আলাইহি আপনার গলার রশি বাঁধি দিয়ে দে হারে? কুতুবুল আকতাব জমিরুদ্দিন সাব রহমতুল্লাহ আলাইহি, মেহেরুজ্জামান সাব রহমতুল্লাহ আলাইহি, এশক মারফতর সাগর, ইবার রশি বাঁধি দিয়ে দে হারে? আপনার হালগরার মইধ্যে ফটিয়ার মুফতি সাব রহমতুল্লাহ আলাইহি, আপনার ইবার, আপনার রশি বাঁধি দিয়ে। ফটিয়ার মুফতি সাব যেইক্কা লাইজ্জে, মেহেরুজ্জামান সাব এইক্কা চইল্যে, এ হতাল্লাই আল্লাহ পাক রব্বুল ইজ্জত, আল্লাহ পাক তারে এই দৌলত দান গইজ্জে দে, সুবহানাল্লাহ। زنده کنی عطای تو، ور بکشی فدای تو، دل شده مبتلای تو، هر چه کنی رضای تو. عاشق دایم لقای دوست می‌دارم ز دور، در غم و راحت رضای دوست می‌دارم ز دور. وعدهٔ دیدار چون در جنت آمد لاجرم، عاشقا جنت برای دوست می‌دارم ز دور. ও দোস্ত আহবাব, হতদিন ফইয্যন্ত গফলতর মইধ্যে থাকিবা, হতদিন ফইয্যন্ত আপনার এরকম ভাবে আল্লাহত্তুন গফলত থাকিবা, হতদিন ফইয্যন্ত তাহাজ্জুদত্তুন মাহরুম থাকিবা, হতদিন ফইয্যন্ত জিকির আজকারত্তুন মাহরুম যাইবা? আসন বাবারা, এমন ফইয্যন্ত হক্কানি ডাক্তর তালাশ গরি গরি মানুষ তালাশ গরে, ক্যান্সার অইলে, আলসার অইলে, হাই প্রেশার অইলে, লো প্রেশার অইলে, তাড়াতাড়ি আপনার জাগা বেশি অইলে ডাক্তরর হাছে যাইয়রে চিকিৎসা গরে। আঁর কলবর মইধ্যে দে রুগ অই গিয়ে গই, আঁত্তুন গান বাজানা ভালা লাগে, আঁত্তুন খাতুন, আপনার এরকম ভাবে, আপনার এরকম যুবতীর না, মহিলার নাচ গান ভালো লাগে, আঁত্তুন গিবত শেকায়ত ভালো লাগে, তাইলে বুঝা যার আঁত্তুন আপনার আঁর কলত বিয়ারাম অই গিয়ে গই। এ হতার লাই উগ্গা রুহানি ডাক্তর দরকার আছে। এই রুহানি ডাক্তর আছিল রাঙ্গুনিয়ার মেহেরুজ্জামান সাব রহমতুল্লাহ আলাইহি। রুহানি ডাক্তর আছিল আপনার নানুপুরর সুলতান সাব রহমতুল্লাহ আলাইহি। রুহানি ডাক্তর আছিল ফটিয়ার মুফতি সাব রহমতুল্লাহ আলাইহি। রুহানি ডাক্তর আছিল আমার শেখ আহমদ হুসাইন আহমদ মদনী রহমতুল্লাহ আলাইহি, খলিফা আহমদ শফি রহমতুল্লাহ আলাইহি। এখন তো তারা নাই, তইলে কি গরিবেন? সূর্য যখন নাই, তইলে আবাজের মানুষ বই ন থাকে, বাত্তির দ্বারায়, লেম্পুর দ্বারায়, হারিকেনের দ্বারায়, চেরাগর দ্বারায় কাম সারে। তইলে এখন যখন বড়পীর সাব নাই, ফটিয়ার মুফতি সাব নাই, রাঙ্গুনিয়ার মেহেরুজ্জামান সাব নাই, নানুপুরর সুলতান সাব নাই, ইতারার নিসবতর ওয়ালা যদি মানুষ থাকে দে অয়, তইলে তুঁই ইবারে মোমবাত্তি মনে গরিবা, ইবারে হারিকেন মনে গরিবা, ইবারে বাত্তি মনে গরিবা, ইবারে চেরাগ মনে গরিবা, ইবার হাতর মইধ্যে হাত দিয়োরে তুঁই মদিনা ফইয্যন্ত যাইবা, মদিনাতুন আরশমালা ফইয্যন্ত যাইবা। সুবহানাল্লাহ। جو بیش کو سکھاتا ہے آداب خود گاہی، جو بیش کو سکھاتا ہے آداب خود گاہی، کھیلتے ہیں غلاموں پر اسرار شہنشاہی۔ يا أيها الذين آمنوا اذكروا الله ذكرا كثيرا وسبحوه بكرة وأصيلا। ওই তফসিরে কবির মইধ্যে যখন নাকি বিচ্ছু ইবা আপনার যাইতে যাইতে সাগরর পারর মইধ্যে কচ্ছপর পিঠর মইধ্যে যা আপনার উইট্যে, আপনার এরকম হযরত জুন্নুন মিসরি, আপনার এই বুজুর্গ ইবা টের ফাইয়ে দে, কি ব্যাপার, ইবা আপনার হনো এক্কান হেকমত আছে, এডে এক্কান আল্লাহ হনো হেকমত লুকাই রাইক্যে, কিল্লা ইতারার অন্তরর চক্ষু খুলা। এ হতার লাই ইয়ান তো হইলাম দে হতা ইন। এই কচ্ছপ লইয়োরে আপনার কচ্ছপর পিঠত গরি যেত্তে কচ্ছপ ইবা সামনে যার গই। জুন্নুন মিসরি হদ্দে, ইবা এক্কান ছোড নৌকা লইয়ে, আঁইও ফিছে ফিছে যাইয়ুম, এডে কি অবস্থা চাইয়ুম, ইবা হডে যার। যাত্তে সাগরর ওপার গিয়ে, আস্তে গরি বিচ্ছু ইবা লাফ দিয়ে, এরফরে বিচ্ছু ইবা আস্তে আস্তে যার, যাইতে যাইতে কিছু দূর যনর ফরে দেখার দে উগ্গা বিরাট উগ্গা গাছ, গাছর ছাইয়ার মইধ্যে উগ্গা শরাবি মানুষ, শরাবি যুবক, আপনার পাপিষ্ঠ, অপরাধী, গুনাগার, এরিম্মা উগ্গা শরাবি যুবক, শরাব খাইয়োরে আপনার এরকম ভাবে হডে গাছর ফাশে শুই থাইক্যে, বিষাক্ত উগ্গা সাপ আস্তে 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 যার, ইবারে আপনার হামড় দিবার লাই, যাইতে যাইতে অল্প আছে এক আধা হাত পর্যন্ত। এই বিচ্ছু ইবা কেনগরি আস্তে গরি যাইয়োরে এমন ভাবে শুধু অল্প বাকি আছে, আস্তে গরি এরকম ভাবে আপনার এই মুখর ফাশত্তুন এরকম হামড় দিলান, হামড় দনর সাথে সাথে আপনার ইবা কল্লা ইবা আপনার দুই টুকরো অই গিয়ে গই। এরফরে যুবক ইবা আপনার হুঁশর মইধ্যে আইস্যে, চোখ খুইল্যে, দেখা যার দে উগ্গা বিচ্ছু ইবা সামনে আঁডি আঁডি যার, ইবা উগ্গা ফাত্তর লইয়ে দে মারিবার লাই। ওই আল্লাহর অলি জুন্নুন মিসরি হদ্দে, ও আল্লাহর বন্দা, তুঁই ইবা বিচ্ছু ইবারে ন মাইজ্জো কিয়া? তোঁয়ারে তে মালে, তোঁয়ারে হেফাজত গরর মালিক হন? বড় গরি হন না বাজি অল। লা ইলাহা ইল্লাল্লাহ। বাজি অল, নুয়াইয়ের দেনে জীবন্ত। লা ইলাহা ইল্লাল্লাহ। হেফাজত গইজ্জে দে একমাত্র আল্লাহ। কিন্তু এক্কান উসিলা আইস্যে, এক্কান হেকমত অইয়ে, কি হইত ফারন নে? তুঁই আল্লাহরে ভুল্লিলা, তুঁই গুনাহ গইজ্জিলা, তুঁই ফাপ গইজ্জিলা, তুঁই শরাব ফান গরিয়োরে মালিকরে ভুল্লিলা, মালিক তোঁয়ারে ন ভুলে। চাই হন না চাই, আঁরা উগ্গার উগ্গা খুন গরির, বাজি অল, আল্লাহ কি আঁর বাতাসরে স্ট্রাইক গইজ্জিল নে? আঁর জোয়ার ভাটার ফানিরে হনোদিন স্ট্রাইক গইজ্জিল নে? আঁর চোগরে হনোদিন অন্ধ গরি দিল নে? আঁর হানরে হনোদিন বঁরা গরি দিল নে? আঁই আপনার খুন গইজ্জিলাম দে, আঁরে হনোদিন বুবা গরি ন দে। তইলে আল্লাহ পাকে সমস্ত নিয়ামত, এক্কান নিয়ামত আল্লাহ স্ট্রাইক ন গরে। ও আল্লাহ, তুঁই আঁর আল্লাহর জমিন ব্যবহার গরিলাম, আল্লাহর সূর্য ব্যবহার গরিলাম, আল্লাহর চক্ষু ব্যবহার গরিলাম, আল্লাহর হান ব্যবহার গইজ্জিলাম, আল্লাহর নাফরমানি গইজ্জিলাম, আল্লাহর রহমত, আল্লাহ আপনার রহমান রহিম, আল্লাহ সুযোগ দে। হইতে ফারে বন্দা ন বুঝিয়োরে হত আঁর বন্দারে খুন গইজ্জে, ন বুঝিয়োরে হত আঁর বন্দারে আপনার নির্যাতন গইজ্জে, ন বুঝিয়োরে হত এরকম ভাবে গুনার হাম গইজ্জিল, হইতে ফারে মওতর আগে আগে আঁর বন্দা যদি অন্তরত্তুন যদি একবার ফরে, হন না বাজি, লা ইলাহা ইল্লাল্লাহ মুহাম্মাদুর রাসূলুল্লাহ, অন্তরত্তুন যদি মওতর আগে আগে যদি একবার যদি আঁর বন্দা হনো এক্কান কলমা ফরন না, আল্লাহ বলে এন্তেজার গরি থাকে। ও বন্দা, ঠিক আছে, তোর জবানত্তুন যেত্তে আঁর শব্দ বাইর অইয়ে, আমার নাম রহমান, আমার নাম রহিম বন্দা, আঁই তোর যাবতীয় গুনাহ মাফ গরি ফেলাম। সুবহানাল্লাহ। দেইক্কন নিয়া, এ হতাল্লাই দুস্ত আহবাব, ও দুস্ত আহবাব, আল্লারে চিনন, আল্লারে বুঝন আবার, আর গাফল গফলত ন থাইক্কন বাফ অল। এখন লাম্বা সময় নাই, কিছুক্ষণ ফরে যেদিন সূর্য আপনার ডুবি যাইবো গই, আঁরা যারার দাড়ি আপনার সাদা অই গিয়ে গই, মনে গরিবান দে আসর অক্ত অই গিয়ে গই, মওতর স্টেশন হাছা অই গিয়ে গই, যে কোনো সময় মলকুল মওত আইয়েরে আঁর জান্নান এরকম ভাবে মওলার দরবারত ফোঁছাই দিবো, সুবহানাল্লাহ। আহা, হযরত হাকিমুল উম্মত আশরাফ আলী থানবীর খলফা হযরত গন্ডোহী রহমতুল্লাহ আলাইহির উস্তাদ। ইবা যখন নাকি বলে আপনার এরকম ভাবে হযরত গন্ডোহী রহমতুল্লাহ আলাইহি, হাকিম আক্তার সাহেব রহমতুল্লাহ আলাইহির উস্তাদ, ইবা যখন দুনিয়াত্তুন যেদিন বলে মারা যাইবো, ইবা আপনার কশফর দ্বারা বুঝিত ফাইজ্জে দে আজিয়া মলকুল মওত আইয়ের, আঁর জানা মেহমান আইয়ের, মেহমান আইয়ের দে কিয়ল্লা, আঁর জান্নান নিবল্লাই। এই সময় ইবা কি হর, وہ اٹھی موج میں، وہ اٹھی موج میں، جام مینا میں تلاطم ہے، جہانِ بے نشاں سے دعوتِ پرواز ہے ساقی، جہانِ بر۔ এমন যখন নাকি ওই দুস্ত আহবাব, মলকুল মওত যেদিন নাকি আইবো, এদিন ইবা মনে গইজ্জে দে আজিয়া তো আঁর শেষ দিন। আঁই তো মালিকর হাছে, এখন আঁরে নিবো গই। ও মায়ে চা, ফোয়ায়ে চাদ্দে, মারে, আঁত্তুন ভালা ন লাগের আমেরিকা, লন্ডন। ফোয়ায়ে চাদ্দে মার বুকর মইধ্যে যাইবল্লা। মায়ে চাদ্দে, আঁর ফোয়ারে আঁই উঅর রাইকতাম ন। ও আমার ছেলে, তুঁই আঁর কুলর মইধ্যে আইয়ো গই। ও দুস্ত আহবাব, বন্দা চাদ্দে দুনিয়াত্তুন ভালা ন লাগে। এ আল্লাহ, কেসার ভালা ন লাগে। ও আপনার cancer, answer, diabetes, high pressure, মানুষর মারামারি, হাডাহাডি, দুনিয়ার গেঞ্জাম ভালা লাগে না। ও মালিক, তুঁই আঁরে লই যও গই। বন্দা চাদ্দে মালিকর হাছে যাইবল্লাই, মালিকে চাদ্দে বন্দারে নিবল্লাই। ও বন্দা, তোরে আর রাইকতাম ন। এই নাফাক জিন্দেগি দুনিয়ায় বানানোর ফরত্তুন আল্লাহ পাক এই দুনিয়ার মিক্কা একবারও ন চায়। দুনিয়া ইয়ান ভাই, মশার এক্কান ডানা ফরিমানও ন। ডানা ফরিমান যদি অইতো দে অয়, হনো কাফের খ্রিস্টানর এক ঢুক ফানি ফইয্যন্ত আল্লাহ ফান গইত্তো ন দিতো, সুবহানাল্লাহ। এরিম্মা এক্কান নিকৃষ্ট দুনিয়ায়, এই দুনিয়ার লেবাজে ফল অই যার গই দিয়া। ও আল্লাহ পাক রব্বুল ইজ্জত, এ হতাল্লাই দুনিয়ার মিক্কা একবারও ন চায়, কিয়া মশার ডানা ফরিমানও আপনার মূল্য নাই। সুবহানাল্লাহ। یہ دارِ فانی گلستاں ہو جائے ایک دن یہ خزاں، اس پر نہ ہو تکیہ کناں چند روزہ یہ چمن۔ اے ساکنِ قصر کوہن، دنیا کا دیوانہ نہ بن، عقبیٰ کا کچھ کر لے جتن، چھوڑے گا ایک دن یہ وطن۔ ও দুস্ত আহবাব, সরফভাটাবাসী, এ প্যান্ডেল ইয়ান আজিয়া 12টার ফরে আপনার থাইকতো ন, গত হালিয়া 12টার ফরেও নুয়া আছিল। ওই দুনিয়া যিয়ান আঁরা দেখি, এই আসমান ইয়ান এক সময় নুয়া আছিল। আবার ইসরাফিল আলাইহিস সালাতু ওয়াস সালাম যেত্তে সিঙ্গাত ফুঁ দিবো, তহন থাইকতো ন। আগেও নুয়া আছিল, ফরেও নুয়া আছিল, দুনিয়ায়ও থাইকতো ন, আমেরিকার টুইন টাওয়ারও থাইকতো ন, দুবাইর 165 তালাও থাইকতো ন, আঁইও থাইকতাম ন, অনেও থাইকতাম ন, একমাত্র থাকিবো দে ইবা হন, বড় গরি হন না বাফ অল। লা ইলাহা, আহা, বড় গরি হন না। লা ইলাহা ইল্লাল্লাহ, লা ইলাহা। তইলে এ হতা বুঝন। যখন আঁর সন্তান থাইকতো ন, আঁর বিবি থাইকতো ন, ফাহাড় ফর্বত আপনার কিছু থাইকতো ন, তইলে ইন লইয়েরে দিল লাগান হনো দরকার নাই। যিবা আগেও আছিল, এখনো আছে, সামনে থাকিবো, ইবার লইয়েরে দিল্লান এক্কা লাগাই দন না, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ। بظاہر با ہمہ گفتہ شنودہ، ولی دل در دیگر جای گرودہ۔ بظاہر با ہمہ مردم نشستہ، بباطن ہمہ خاطر گذشتہ۔ আল্লার অলি অল বাজি বসি রাইক্কে দে, কিন্তু ইবা দেখের দে জমিনর মইধ্যে আছে, কিন্তু আসলর মইধ্যে জমিনত নাই। ইবার কলবফান আরশমালার মইধ্যে আপনার সাইরত গরে, আরশমালার মইধ্যে বেড়ার, ইবার লই মওলার লইয়েরে সম্পর্ক চলে, সুবহানাল্লাহ। এই দুস্ত আহবাব, তইলে হদ্দে, ওই জুন্নুন মিসরি হদ্দে, ও আল্লার বন্দা, তুঁই আল্লারে ভুলি গইলা, শরাব ফান গইজ্জিলা, মদ ফান গইজ্জিলা, নামাজরে কজা গইজ্জিলা, আল্লারে ভুল্লিলা, আল্লাহ তোঁয়ারে ন ভুলে, আল্লাহ তোঁয়ারে বাঁচাইবাল্লাই ওই আপনার সমুদ্রর ওই ফারত্তুন আপনার কচ্ছপ ইবার মা কচ্ছপরে আপনার নৌকা বানাইয়রে, এ কূলে আনিয়রে, এই বিষাক্ত সাপে তোঁয়ারে আপনার মারি ফেলার, আল্লাহ পাক তোঁয়ারে আপনার হেফাজত গইজ্জে দে, সুবহানাল্লাহ। হেফাজত গইজ্জে দে হন, বড় গরি হন না বাজে, লা ইলাহা ইল্লাল্লাহ, লা। এই দুস্ত আহবাব অল, রাতিয়া অনে আঁরা ঘুম যাই বেগ্গুন কি গরিবা না? আল্লাহুম্মা বিসমিকা আমুতু হইয়েরে ঘুম যাই দিয়া, মশারি টাইক্কে দে মায়ে, যাতে হনো মশারিয়ে আপনার আঁর ফুয়ারে হষ্ট ন দে। কিন্তু ও বন্দা, নাকর মইধ্যে দে হনো ছিদ্রর মইধ্যে হনো রুই সুতা ন দ, হানর মইধ্যে দে হনো রুই সুতা ন দ, জবানর মইধ্যে হনো রুই সুতা ন দ। ও বন্দা, আঁই রব্বুল আলামিন, তোঁয়ার মায়ে দে আপনার ফারা দি আপনার মশারি টাইক্কে দে, মা মাঝে মাঝে উঠিয়েরে চায়, আঁর ফুয়ারে হনো মশারি হনো বাইরে গিয়ে গই নে, মশায় হঁর নে। আঁই আল্লাহ পাক রব্বুল ইজ্জত, আপনার হনো বিষাক্ত হনো জন্তু আঁর বন্দার আপনার হানর ছিদ্রত্তুন যাইয়েরে আঁর বন্দারে হনো ক্ষতি গরের কিনা, জবানর ছিদ্রত্তুন যাইয়েরে আঁর বন্দারে হনো ক্ষতি গরের কিনা, আপনার নাকর ছিদ্রত্তুন যাইয়েরে আঁর বন্দারে হনো ক্ষতি গরে না, আঁই মালিকে আরশ মালাত্তুন তোঁয়ারে ফারা ন দিনে, সুবহানাল্লাহ। আর বুলি গিয়স গই দে তোরা। يا أيها الذين آمنوا اذكروا الله ذكرا كثيرا وسبحوه بكرة وأصيلا. দোস্ত আহবাব, এ হতার লাগি হযরত গঙ্গুহি রহমতুল্লাহ আলাইহি মলকুল মউত আজিয়া আইবো। তো আপনার তরঙ্গ ঢেউ যেরকম, তরঙ্গ ঢেউ যেরকম, মহাব্বতর হারনে আল্লাহর জিকির গরে, আল্লাহর বন্দা অল চাদে, আঁই মালিকর হাছে তাড়াতাড়ি কেনে যাইয়ুম। এ হতার লাই ইবা কি হর? وہ اٹھی موج میں جام مینا میں تلاطم ہے، جہانِ بے نشاں سے دعوتِ پروازِ ساقی۔ আজিয়া আমার শেষ দিন, আজিয়া আমার শেষ দিন। মলকুল মউত আপনার আরশ মালাত্তুন আপনার চিডি আইয়ের, আপনার মেহমান আইয়ের, মলকুল মউত। ও বন্দা, তুই তৈয়ার অ। তখন এরকম যদি নেককার অইতে অয়, তইলে এ রুহ ইয়ান আপনার আরশ মালা যাইবো, আল্লাহর দরবারর মইধ্যে সিজদাত পড়িবো। আর যদি হারাপ অদ্দে অয়, ফাপিষ্ঠ অদ্দে অয়, অপরাধী অদ্দে অয়, তইলে আপনার ইয়ান সিজ্জিন মানে এব্বে 7 তবকার মইধ্যে যাইয়েরে ফোঁছিবো। এ হতার লাই এখন আঁরার অনেক নেককার সাথী আছিল, তারা আঁরারে ফেলাইয়েরে উফরে উডি গিয়ে গই। আঁরার অনেক হারাপ সাথী আছিল, ইতারা তাহাতস সারা ফোঁছি গিয়ে গই। আঁই হনো ঈসার পয়গাম্বর ন, চতুর্থ আসমানর মইধ্যে স্থান ফাইয়ুম। আঁই হনো ইউনুস আলাইহিস সালাতু ওয়াস সালাম ন, হিজরি আলাইহিস সালাতু ওয়াস সালাম ন, ফানির মইধ্যে যাইয়েরে জীবিত থাকিত ফাইয়ুম। তইলে এখন আঁর স্থান হডে অইবো? আঁর কি আরশ মালা স্থান অইবো? না, আঁই আপনার তাহাতস সারা স্থান অইবো? বাফর এক্কা চিন্তা গরন দরকার ন? এ হতার লাই আপনি ইমাম আবু হানিফা বলে আয়াত ইবা ফরি ফরি দোয়া গরের, وامتازوا اليوم أيها المجرمون। ও হালিয়া হাশরর ময়দানত আল্লাহ পাক যত্তে ঘোষণা দিবো, এ ফাপিষ্ঠরা, এ গুনাগার অল, তোঁয়ারা নেককারত্তুন আলাগ অই যো গই, পৃথক অই যো গই। আঁই ইমাম আবু হানিফা, যে ইমাম আবু হানিফা এশারর অজু দিয়েরে 40 বছর ফইয্যন্ত নামাজ ফইজ্জে, ইবা হদ্দে সারা রাইত, তখন আল্লাহ যখন ঘোষণা দিবো, আঁই ইমাম আবু হানিফা, আঁই কি হারাপর নেককারর লিস্টিত অইয়ুম, না হারাপর লিস্টিত অইয়ুম, হইতো ন ফারি। এ হতার লাই খলিফাতুল মুসলিমিন উমর ফারুক রাদিয়াল্লাহু তাআলা আনহু, হুজুর সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম দুনিয়াত্তুন এন্তেকালর, আপনার এন্তেকালর ফরে, আপনার উগ্গা সাহাবী, ইবার মইধ্যে এরকম ভাবে মুনাফেকর এক্কান লিস্টি আইস্যিল। খলিফাতুল মুসলিমিনে হদ্দে, ও আল্লাহর বন্দা, আঁরে এক্কানা হন না, আপনার আঁই কি এরকম মুনাফেকর লিস্টির মইধ্যে আছি কিনা? বারবার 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 হইতো, তো শেষ পর্যন্ত যত্তে এ হতা হইয়্যে, খলিফাতুল মুসলিমিন, অনে মুনাফিকর লিস্টির মইধ্যে অন্তর্ভুক্ত না। এন উগ্গা খলিফাতুল মুসলিমিন, আশারায়ে মুবাশশারার ফরে আল্লাহর যদি ইম্মা ভয় থাকে দে, আঁই অনত্তুন হরিম্মা আল্লাহ ভয় থাকন দরকার আছিল। এ ভয় হনোদিন আইস্তো ন, যতদিন ফইয্যন্ত হনো হক্কানি রব্বানি আলেমর জুতা সিধা ন গরন, ইবার আপনার গলার মইধ্যে যতদিন ফইয্যন্ত এক্কান রশি বাঁধি ন দন, ততদিন ফইয্যন্ত এই শতানে তাহাজ্জুদ নামাজ ফইত্তো দিতো ন, জিকির আজকার গইত্তো দিতো ন, এবাদত গইত্তো দিতো ন, দুরূদ শরীফ ফইত্তো দিতো ন, যতদিন ফইয্যন্ত আঁরা এরিম্মা আপনার এরকম ভাবে হনো হক্কানির দরবারর মইধ্যে আঁরা কি বাইত নই। يا أيها الذين آمنوا اذكروا الله ذكرا كثيرا وسبحوه بكرة وأصيلا। বাজি, হতা তো হইত ন ফাইল্লাম, শেষ অই গিয়ে গই। হুজুর, আর ক মিনিট আছে আজানর? ক মিনিট আছে, ইমাম সাব?